హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మన చిన్న బండి ఆర్గో 2000 ఇంజన్ అయితే చేంజ్ చేసేద్దాం. ఫ్రెండ్స్, ఈ వీడియోలో అయితే మీకు ప్రతి ఒక్కటి క్లారిటీగా స్టెప్ బై స్టెప్ ఎక్స్ప్లెయిన్ చేస్తాను. సో స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్ వీడియో. ఫ్రెండ్స్, మీకు వీడియోలో కనిపిస్తున్న టూల్స్ అయితే కంపల్సరీ అన్నీ ఉండాలి ఆయిల్ చేంజ్ చేయడానికి. ఫ్రెండ్స్, ఒకవేళ మీకు ఆయిల్ కావాలనుకుంటే ఒక బకెట్ రెడీగా పెట్టుకొని 24-27 పాయింట్స్ సహాయంతో అయితే బోల్ట్ అనేది లూజ్ చేయండి. అసలు ఇక్కడ ఏం జరుగుతుందో నాకేం అర్థం కావట్లా. ఫ్రెండ్స్, ఇంజన్లో ఆయిల్ మొత్తం తీసిన తర్వాత మనం ఫిల్టర్ బెల్ట్ సహాయంతో ఇంజన్ ఆయిల్ ఫిల్టర్ అయితే తిప్పేసేద్దాం. ఫిల్టర్కి అయితే 12-13 ఫ్లాట్ కార్నర్ అయితే వస్తుంది. ఫిల్టర్ని అయితే ఓపెన్ చేయండి ఫ్రెండ్స్. ఫ్రెండ్స్, డీజిల్ ఫిల్టర్ ఎప్పుడైతే చేంజ్ చేస్తామో అప్పుడైతే కంపల్సరీ అయితే ఓరింగ్ అయితే చేంజ్ చేయాలి ఫ్రెండ్స్. లేకపోతే ఫ్యూచర్లో డీజిల్ అనేది లీకేజ్ అయ్యే ప్రాబ్లమ్స్ వస్తాయి. సో వీడియోలో చూపిస్తున్నట్టు ఓరింగ్ అయితే కంపల్సరీ చేంజ్ చేసుకోవాలి ఫ్రెండ్స్. रुको चैनल को सब्सक्राइब करो पहले। हाँ जल्दी करो, मुझे पता है कि आप लोग नहीं करते, वीडियो देखते हो लेकिन सब्सक्राइब नहीं करते। लाल कलर का बटन नहीं से दबाओ, जल्दी दबाओ फिर मैं शुरू करूँ। दबा दो जल्दी, दबा दिया, घंटी भी दबा देना, ठीक है। तो चलो अब शुरू करते हैं। ఫ్రెండ్స్, డీజిల్ ఫిల్టర్ కప్పును అయితే చాలా నీట్గా అయితే క్లీన్ చేసుకోండి. ఫిల్టర్ అయితే మనం ఎప్పుడు ఖాళీ ఫిల్టర్ అయితే ఫిట్ చేయాలి ఫ్రెండ్స్. అందులో అయితే కంపల్సరీ డీజిల్ ఉండాలి ఫుల్గా. ఖాళీ ఫిల్టర్ ఫిట్ చేస్తే బండి అనేది ఎయిర్ లాక్ అవుతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, డీజిల్ అనేది ఫిల్టర్ నుంచి ఫుల్ అయి బయటికి వచ్చే వరకు
ఫిల్టర్ని అయితే టైట్ చేయకండి ఫ్రెండ్స్. వీడియోలో చూపిస్తున్నట్టు ఫిల్టర్ అయితే ఆఫ్ రీడింగ్ అయితే ఎక్కించుకోండి ఫ్రెండ్స్. దాని తర్వాత అయితే డీజిల్ ట్యాంక్ దగ్గరికి వెళ్ళండి ఫ్రెండ్స్. వీడియోలో చూపిస్తున్నట్టు ఎయిర్ అయితే గట్టిగా ఊది అలాగే ఒక 10 సెకండ్స్ అలాగే హోల్డ్ చేసి పట్టుకోండి ఫ్రెండ్స్. కింద నుంచి డీజిల్ వచ్చేంత వరకు అలాగే హోల్డ్ చేసి పట్టుకోండి ఫ్రెండ్స్. క్లాత్తో నీట్గా అయితే క్లీన్ చేసుకొని చెక్ చేసుకోవాలి ఫ్రెండ్స్, ఏమైనా లీకేజ్ ఇట్లా అవుతుందేమో అని. ఫ్రెండ్స్ నెక్స్ట్ అయితే కిక్కర్ ఫిల్టర్ని చేంజ్ చేయండి. ఈ ఫిల్టర్లో అయితే ఫస్ట్ అయితే డీజిల్ ఏం నింపాల్సిన అవసరం లేదు ఫ్రెండ్స్. ఫ్రెండ్స్ ఫిల్టర్ ఫిట్ చేసిన తర్వాత వీడియోలో చూపిస్తున్న బోల్ట్ని అయితే 10mm రింగ్ పానర్ సహాయంతో ఓపెన్ చేయండి ఫ్రెండ్స్. కంపల్సరీ రింగ్ పానర్ని యూజ్ చేయండి ఫ్రెండ్స్. ఫ్లాట్ పానర్ యూజ్ చేసినట్టే బోల్ట్ స్లిప్ అయ్యే ఛాన్సెస్ చాలా వరకు ఉంటాయి. ఫ్రెండ్స్ వీడియోలో చూపిస్తున్నట్టు డీజిల్ ఫుల్ వచ్చే వరకు కిక్కర్ని అయితే ప్రెస్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ అయితే ఇంజన్లో కొంచెం అంత ఆయిల్ పోయండి ఫ్రెండ్స్, ఎందుకంటే మీకు పాత ఆయిల్ ఏమైనా మిగిలిపోయి ఉంటే ఖరాబ్ అయింది బయటకు వచ్చేస్తుంది.
ఆయిల్ ఫిల్టర్ ఫిట్ చేసేటప్పుడు అయితే ఆయిల్ అయితే ఫుల్గా ఉండాల్సిన అవసరం ఏం లేదు ఫ్రెండ్స్. ఎందుకంటే ఆయిల్లో ఫుల్గా ఉన్నప్పుడు అయితే చాలా వెయిట్ ఉంటుంది కాబట్టి మీకు ఫిల్టర్ ఎక్కించేటప్పుడు థ్రెడింగ్ అనేది స్మూత్గా ఎక్కదు. సో కొంచెం ఇబ్బంది అవుతుంది. అలాగని మరీ ఎంటీ ఫిల్టర్ కూడా ఎక్కియకండి ఫ్రెండ్స్. కొంచెం అయితే హాఫ్ లెవెల్ అయితే ఆయిల్ నింపండి. ఆయిల్ ఫిల్టర్ టైట్ చేసిన తర్వాత అయితే ఇంజన్ ఆయిల్ తీసే బోల్ట్ అయితే టైట్ చేసుకోండి ఫ్రెండ్స్. బోల్ట్ టైట్ చేసిన తర్వాత అయితే ఇంజన్లో ఆయిల్ పోయండి. ఆయిల్ అయితే మొత్తం పై కానీ ఫ్రెండ్స్ లాస్ట్లో 1 లీటర్ అట్లా ఉంచండి. గేజ్ చెక్ చేసుకోండి ఫ్రెండ్స్. ఫ్రెండ్స్ మీకైతే గేజ్లో 2 సింబల్స్ అయితే ఉంటాయి ఫ్రెండ్స్. ఒకటేమో ఎల్, ఇంకొకటేమో హెచ్ అని ఉంటాయి ఫ్రెండ్స్. ఎల్ కంటే తక్కువ ఉన్నప్పుడు అయితే ఆయిల్ మీరు అయితే బండితో స్టార్ట్ చేయకండి ఫ్రెండ్స్. ఎందుకంటే దానివల్ల ఇంజన్ అనేది సీజ్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. సో ఇంకొకటి హెచ్ అంటే మీకు అంతకంటే ఆయిల్ ఎక్కువ పోసి హెచ్ లెవెల్ కంటే ఆయిల్ అనేది ఎక్కువ పోసారంటే ఫ్రెండ్స్ మీకైతే ఇంజన్ నుంచి బాగా అయితే స్మోక్ వస్తుంది ఫ్రెండ్స్. సో హెచ్ లెవెల్ కంటే ఎక్కువ అయితే పోయకండి ఫ్రెండ్స్ ఆయిల్. ఫ్రెండ్స్ వీడియోలో చూపించినట్టయితే ఇంజన్ ఆయిల్ క్యాప్ అయితే టైట్ చేసుకోండి. ఇంజన్ క్యాప్ టైట్ చేసిన తర్వాత అయితే ఒకసారి అయితే బండితో స్టార్ట్ చేసి ఫిల్టర్లు ఇట్లా అన్నీ చెక్ చేసుకోండి ఫ్రెండ్స్. ఏమైనా ఆయిల్ ఫిల్టర్ కానీ డీజిల్ ఫిల్టర్ కానీ ఏమైనా లీక్ అయితేనేమో ఒకసారి చెక్ చేసుకోండి ఫ్రెండ్స్. మొత్తం ఆయిల్ ఫిల్టర్ అయితే కంపల్సరీ చెక్ చేయండి ఫ్రెండ్స్. ఆయిల్ ఫిల్టర్ లీకేజ్ అయ్యే ఛాన్సెస్ చాలా వరకు ఉంటాయి. ఫ్రెండ్స్ మీరైతే ఎయిర్ ఫిల్టర్ కూడా చేంజ్ చేసుకోండి ఫ్రెండ్స్. ఈ బండికి అయితే ఎయిర్ ఫిల్టర్ ఇంకా రాలేదు. షోరూమ్లో అయితే స్టాక్ లేవంట. 2 days తర్వాత పంపిస్తాను.